될 건데. 이화, 친구가 사라졌어. 꼭꼭 숨어라, 머리카락 보인다. 5, 4, 3, 2, 1, 땡! 하, 자, 찾는다! 다들 어디에 숨은 거야? 왜 하필... 아, 어허라, 방금 이상한 소리가 들린 것 같은데? 하필 그때 소리가 나서. 맥스, 이제 네가 술래야. 알았어. 10, 9, 8, 7, 6, 5, 4, 3, 2, 1, 땡! 자, 찾는다! 도대체 어디 있는 거야? 못 찾겠다, 꾀꼬리! 지금쯤이면 우리가 사라진 걸 맥스가 눈치챘겠지? 맞아. 그런데 우리 돌아가야 하지 않을까? 맥스가 걱정할 거야. 에이, 그래도 기왕 이렇게 나온 거 좀 놀다 돌아가자! 그래도 맥스가 걱정할 텐데. 야, 저기도 숨바꼭질 중인가 봐. 못 찾겠다, 꾀꼬리. 못 찾겠다, 꾀꼬리. 어? 아기 곰이 술래였나 본데? 그런데 아기 곰이 금방이라도 올 것 같아. 무슨 일이지? 가봐야겠어. 아기 곰아, 누굴 찾는 거야? 친구랑 숨바꼭질 하고 있었는데 내가 술래였는데 친구를 못 찾겠어요. 아기고마, 이제 그만 뚝. 우리가 찾아줄게. 친구가 널 두고 집에 간 거 아니야? 우리처럼 너 놀리느라 도망간 걸 거야. 절 두고 집에 갔다고 해요? 왜 울려? 아니, 난 그게 아니라... 알았어! 우리가 너의 친구를 찾아줄게! 정말요? 그래! 그 전에 우선 집으로 돌아가자. 하지만 친구를 찾아야 하는데... 해가 지고 있어. 일단 집에 돌아가서 알아보자. 아, 어쩌지? 아기 곰이 많이 놀란 것 같아. 아기 곰의 친구는... 도대체 어디로 사라진 거지? 너희, 내가 얼마나 놀란 줄 알아? 미안. 맥스, 설마 지금까지 우리 찾고 있었던 거야? 말도 안 하고 그렇게 밖으로 나가버리면 어떡해? 맥스, 미안. 다음번엔 내가 술래할게. 그런데 맥스, 지금 큰일 났어. 아기곰 친구가 숲에서 사라졌대. 숲에서 사라졌다고? 맞다. 숲속에 아기곰의 친구가 사라졌다. 사령관님! 사라진 친구로 인해 아기곰이 혼란스러워하고 있어. 아기곰의 친구는 도대체 어디로 간 걸까요? 영어 단어의 에너지가 줄어서 그래. 사라진 친구를 찾을 방법을 알려주겠다. 숲속에서 친구와 연관된 영어 단어를 찾아야 한다. 에너지가 완전히 사라지기 전에 어서 단어를 찾아야 해. 여기, 매직 트랜스다. 어서 사라진 영어 단어를 찾아서 숲속의 평화를 지켜야 한다. 네, 알겠습니다, 사령관님! 친구와 연관된 영어 단어라. 아기 곰이 친구에 대해 알고 있지 않을까? 볼트, 웬일이야? 뭐 이쯤이야. 얼른 아기 곰에게 가보자. 아기곰아, 많이 속상하지? 우리가 친구를 꼭 찾아줄게. 응, 내 친구를 꼭 찾아줘. 그러려면
아기곰이 우리를 도와줘야 해. 맞아. 아기곰만이 친구의 정보를 줄 수 있거든. 생각나는 대로 얘기해줘. 우리가 친구와 연관된 영어 단어를 찾는데 도움이 될 거야. 맞아, 맞아. 내 친구는 백조야, 안녕. 혹시 이 근처에서 하얀 털을 가진 친구를 본 적 있니? 하얀 털이라고? 나의 하얀 털을 말하는 거니? 아, 그럼 네가 아기곰의 친구니? 아기곰? 글쎄, 난 아기곰이랑 놀기엔 이미 커버렸는걸? 아, 그래? 아까 아기곰이 분명 친구의 머리는 흰색이라고 했는데. 아기곰아, 친구에 대한 정보를 알려줘. 내 친구는 하얀 머리야. My friend has white hair. 내 친구는 흰 머리이다. My friend has white hair. 백조야, 그럼 지금 아기 백조는 어디 있어? 우리 아기 백조를 찾으려거든. 저쪽으로 가봐. 난 바빠서 이만. 고마워 백조야. 호수로 가봐야겠어. 나 저기 영어 단어다. 그래, 아기곰의 친구는 흰 머리의 백조일 수도 있어. 한번 확인해봐야겠다. White hair. 영어 단어를 얻었으니 어서 돌아가야지. 우와, 다람쥐다. 크기가 작아서 엄청 귀엽네. 아, 맞다. 아기곰 친구도 작다고 했는데. 아기곰아, 친구에 대한 정보를 알려줘. 내 친구는 작아. My friend is small. 내 친구는 작다. My friend is small. 다람쥐야, 안녕. 우와, 너 엄청 귀엽다. 너 혹시? 나 원참. 내가 60살 먹고 귀엽다는 소리는 또 처음 듣네. 다람쥐 할아버지셨네. 아이, 죄송해요. 전 너무 자꾸 귀엽게. 왜? 귀엽다고? 에이, 꼬맹이가. 그럼 할아버지는 아기곰을 모르겠네요. 아기곰? 우리 손자 녀석 친구인 것 같은데. 어? 그럼 지금 아기 다람쥐는 어디 있어요? 아, 글쎄. 워낙 이곳저곳을 놀러가는 녀석이라 어디 있는지는 잘 모르겠네. 아까 저기 큰 느티나무 쪽으로 올라가는 것 같았는데 한번 저쪽으로 가봐. 네, 할아버지 감사해요. 어? 영어 단어다. 다람쥐는 작고 귀여우니까 분명 아기곰과 아기 다람쥐는 친구 사이일 거야. Small. 단어를 찾았으니 얼른 돌아가야지. 어? 저기 부엉이가 있네. 아기곰 친구에 대해 물어봐야겠다. 부엉이야, 안녕. 루시, 안녕. 어? 너 자세히 보니까 눈이 빨갛구나. 그래, 내 눈은 붉기로 유명하지. 아기곰 친구도 눈이 빨갛다고 했는데. 아기곰아, 친구에 대한 정보를 알려줘. 내 친구는 빨간 눈이야. My friend has red eyes. 내 친구는 눈이 빨갛다. My friend has red eyes. 부엉이야, 너 혹시 아기곰을 알고 있니? 아기곰? 알고 있지. 귀여운 친구잖아. 어, 정말? 그럼 아기곰과 친구니? 친구라기엔 내가 한참 형이지. 아, 그래? 하지만 우리 모두 친구지. 루시, 너도 나의 친구. 나뭇잎도, 하늘도, 해님도 다 나의 친구. 그럼 아기 부엉이는 어디 있어? 글쎄. 우리 아기는 나처럼 새 친구들을 만나러 간 거 아닐까? 난 이만 새 친구를 만날 시간이라
다음에 또 봐, 루시. 어? 영어 단어잖아. 부엉이 대답이 알쏭달쏭하지만 그래도 빨간 눈이 틀림없으니 어서 가서 단어를 넣어봐야겠어. Red eyes. 어? 저건 토끼잖아. 토끼는 귀가 긴 친구인데. 어? 맞다. 아기곰 친구도 귀가 길다고 하지 않았나? 아기곰아, 친구에 대한 정보를 알려줘. 내 친구는 귀가 길어. My friend has long ears. 내 친구는 긴 귀를 가지고 있다. My friend has long ears. 토끼야, 안녕. 너 혹시 아기곰을 알고 있니? 아기곰? 우리 아이와 친구인 것 같은데? 정말? 그럼 지금 아기 토끼는 어디 갔어? 글쎄, 친구들과 놀러 갔는데. 어머, 벌써 시간이 이렇게 됐네. 이제 올 시간이 됐는데 왜 안 오지? 나는 어서 가족들이 오기 전에 당근을 캐러 가야 해서 먼저 가볼게. 오, 그래? 알았어. 이상하네. 아기 토끼가 사라진 걸 모르는 걸까? 어쨌든 아기 토끼를 찾으러 가야겠어. 어? 영어 단어잖아? 그래, 귀가 긴 친구는 토끼밖에 없어. 분명 아기 토끼가 아기곰의 친구일 거야. Long ears. 이 단어를 가져가 보자. 어서 와, 맥스. 아, 내가 제일 늦었구나. 모두 단어를 잘 찾아왔나? 네! 매직 트랜스에 찾아온 단어를 넣어 확인해보도록. 내가 먼저 넣어볼게. White hair. 흰 머리. 어? 하얀 머리네? 그림자에 머리 부분만 채워졌어. 맞춘 것 같기도 하고 틀린 것 같기도 하고. 뭐야, 그럼 아직 남은 거네. 그럼 내가 찾아온 걸 넣어봐야겠어. Small. 작다. 오, 몸통 부분이 생겼네. 역시 작은 동물이 맞았어. 정말 그러네. 머리카락과 몸이 생겼잖아. 그런데 아직 누구인지 모르겠어. 다음은 내가 해볼게. Red eyes. 붉은 눈. 우와, 빨간 눈이 맞나 봐. 아, 빨간색 눈이 생겼네. 아이, 좀 무서워. 그래도 점점 채워지고 있어. 이제 내 차례야. Long ears. 긴 귀. 이번엔 기다란 귀가 채워졌어. 어, 이건 토끼잖아. 어, 숲속에서 토끼를 만났었어. 정말? 맥스, 잘 찾아왔네. 그럼 우리 모두 정답인가요? 맞아. 너희 모두 힘을 합쳐 영어 단어를 잘 찾아왔구나. 역시. 아기곰의 친구를 찾아서 다행이야. 얼른 아기곰에게 이 사실을 알려주자. 좋아. 잘 마무리해주게. 네, 네, 천사령관님. 아기곰아, 미안해. 숨바꼭질 하고 숨었는데 갑자기 잠이 들어버렸어. 난 너가 집에 간 줄 알고 너무 속상했어. 아니야, 사실 잠이 든지도 몰랐는데 눈을 떠보니까 내가 숨은 곳에 누워있더라고. 미안해. 그랬구나. 그래도 다음부터는 그렇게 혼자 잠들지 마. 얼마나 걱정했다고. 응, 이번엔 내가 술래할게. 꾹꾹 숨어. 좋아. 꾹꾹 숨어라. 머리카락 보인다. 아기구마, 드디어 네 친구 아기 토끼를 찾았어. 쉿! 지금 숨바꼭질 중이야. 내가 여기 있는 걸 들키면 안 된다고. 너도 얼른 숨어. 누가 술래인데? 저기 저쪽을 봐봐. 꼭꼭 숨어라. 머리카락 보인다. 어? 아기 토끼잖아. 맥스. 쉿!
White hair. 흰 머리. White hair. 흰 머리. Small. 작다. Small. 작다. Red eyes. 붉은 눈. Red eyes. 붉은 눈. Long ears. 긴 귀. Long ears. 긴 귀. 다음 시간에도 영어 특공대와 함께 즐거운 영어 공부 같이 해요. 바이바이.